ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުން ގެންދަވާ އެންމެހާ ބައިވެރިން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ތިމާވެއްޓަކީ އެހާމެ ނާޒުކު އެއްޗެއް. ތިމާވެށީގެ ބޭނުން ހެޔޮގޮތުގަ ނުހިފިއްޖެ ނަމަ، އޭގެ ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހޭނެ. ތިމާވެއްޓަށް ކުރާ އެންމެ ބޮޑު އެއް އަސަރަކީ ޕްލާސްޓިކްގެ ސަބަބުން ކުރާ އަސަރު. އެހެންކަމުން އަޅުގަނޑު މިއަދު ވާހަކަދައްކަން ގަސްތުކުރާ މައުޟޫޢަކީ ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ މި މައުޟޫޢަށް. އާދެ، ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރުމަށް އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެތައް ކަންތައްތަކެއް އެބަހުރި. ޕްލާސްޓިކް މަދުކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އިންސާނުން ހޭލުންތެރި ކުރެވިދާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ ދުވަހުން ދުވަހަށް ހޭލުންތެރިވާ މީހުންގެ އަދަދު މިދަނީ މަދުވަމުން. މިކަމަށް އިތުރު ކުރިއެރުމެއް ގެނައުމަށްޓަކާ ހޭލުންތެރިވާ މީހުންގެ އަދަދު ގިނަކުރުމަށް ސެޝަންތައް ކުރިއަށް ގެންދެވިދާނެ، ދަންފަޅިތައް ކުރިއަށް ގެންދެވިދާނެ. އޮންލައިންކޮށާ ސޯޝަލް މީޑިއާ މަންސަތަކުގަ އަޅުގަނޑުމެންނަށް ޕްލާސްޓިކާ ބެހޭ މައުލޫމާތުތައް ފޯރު ކޮށްދެވިދާނެ. އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ މަޤްބޫލް ޒަމާނީ ފަންނު ބޭނުންކޮށްގެން އަޅުގަނޑުމެންނަށް ވީޑިއޯ ފަދަ ތަކެތި ހެދިދާނެ. މިއީ އޭރުން ހޭލުންތެރިވާ މީހުންގެ އަދަދު މަދުވެ، ހޭލުންތެރިވާ މީހުންގެ އަދަދު ގިނަވެ، މިއާ ބެހޭ އިތުރު މައުލޫމާތު އެނގިގެންދާނެ. ޝައްކެއް ނެތް. އެހެންކަމުން ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ ހޭލުންތެރިވާ މީހުންގެ އަދަދު ގިނަކޮށްގެން. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހަރުކަށި ފިޔަވަޅުތައް އެޅިދާނެ، ހަރުކަށި ފިޔަވަޅުތައް ގާއިމް ކުރެވިދާނެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މިސާލަކަށް ބަލަމާ، މާލޭގެ ސަރަހައްދުތަކުގަ، ރާއްޖޭގެ ރަށްތަކުގަ ވެސް ޑަސްބިން ބެހެއްޓިދާނެ. އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރަކީ ޕްލާސްޓިކް ފަދަ ފުޅިތައް މަގުމައްޗަށް އުކާލެވޭ މަންޒަރު އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެން ދޭ. މިކަމަށް ހައްލެއް ގެނައުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ގާނޫނު ތަންފީޒު ކުރެވިދާނެ. ޕްލާސްޓިކް މަދުކުރުވާ ގާނޫނު ތަންފީޒު ކުރެވިދާނެ. ޑަސްބިންތައް ވެސް ބެހެއްޓިދާނެ. މީ އަޅުގަނޑުމެންނަށް ޕްލާސްޓިކް އަދި މި ޕްލާސްޓިކް މަދުކުރުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތައް. އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ގާނޫނުތަކާ މި ފިޔަވަޅުތަކަށް ހޭލުންތެރި ނުވާ މީހުންނާ މެދު ހަރުކަށިކޮށް ފިޔަވަޅު އެޅިދާނެ. ފިޔަވަޅު އެޅުމުން އަޅުގަނޑުމެން ތެރޭގަ ޕްލާސްޓިކް މަދުކުރުމަށް އެޅޭ ވަރަށް ރަނގަޅު ފިޔަވަޅަކަށް ވެގެން ދާނެ. އާދެ، އެހެންކަމުން ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ ހަރުކަށި ފިޔަވަޅުތައް އެޅިގެން. އާދެ، ވިސްނާލައްވާ، ކިތައް މަސްތޯ އެ ޕްލާސްޓިކް ކެވިގެން މަރުވަނީ؟ ނޫނީ ކިތައް މަސްތޯ އެ ޕްލާސްޓިކް ކެވިގެން އަޅުގަނޑުމެންނާ ހަމައަށް އަސަރު ކުރަނީ؟ މިއިން ވެސް އަޅުގަނޑުމެން ވިސްނާލުމުން ވެސް އިނގޭ، އަޅުގަނޑުމެން ފަރުދީ ޒިންމާ އަދާކުރަން ޖެހޭކަން. އަޅުގަނޑުމެން މި އުކާލެވޭ ގޮނޑުދޮށްތަކަށާ، މަގުމައްޗަށާ، އަދި މޫދުތަކަށް އުކާލެވޭ ކުނީގެ އަސަރު އަޅުގަނޑުމެންގެ މަސްތައް ދިރޭ ތަކެއްޗަށް، ކަނޑުއަޑީގަ ދިރޭ ތަކެއްޗަށް އެބަ ކުރޭ. މިކަންތައް ހައްލުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ފަރުދީ ޒިންމާ އަދާކުރަން އެބަ ޖެހޭ. ފަރުދީ ޒިންމާ އަދާކުރުމުން އަޅުގަނޑުމެންނަށް ޕްލާސްޓިކް މަދު ކުރެވޭނެ. އެހެންކަމުން ޕްލާސްޓިކް މަދުކުރުމަށް، ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ ފަރުދީ ޒިންމާ އަދާކޮށްގެން. އާދެ، ތިމާވެށީގެ ރައްކާތެރިކަމަށްޓަކާ ޕްލާސްޓިކް މަދުކުރެވޭނީ ހޭލުންތެރިވާ މީހުންގެ އަދަދު ގިނަކޮށްގެން، ހަރުކަށި ފިޔަވަޅުތައް ގާއިމްކޮށްގެން، އަދި ފަރުދީ ޒިންމާ އަދާކޮށްގެން. އެހެންކަމުން އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން ދިވެހީންނަކީ ތިމާވެށި ހިމާޔަތް ކުރުމުގަ ޕްލާސްޓިކް މަދުކުރުމަށްޓަކާ ފަރުދީ ޒިންމާ އަދާކޮށް، ޕްލާސްޓިކް މަދުކުރުމަށް މަސައްކަތް ކުރާ ބަޔަކަށް ވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.